예. 그리고 5월 7일 날, 5월 7일 날 또 이 시간에 5월 7일 날, 5월 7일 이 시간에 7시에서 8시 사이에 또 허야하고 순심이는 정의선 선생님, 한빈 선생님, 예, 그리고 우리 이은하 선배님 노래 가지고 한번 해보도록 하겠습니다. 예, 그 지난번에 이제 5월 7일 날은 제가 어떤 모습으로 제가 또 할지 모르죠. 그래서 오늘 내가 이제 오늘 와서 대충 감을 잡았어요. 어떻게 해야 될지. 다음번에도 제가 한번 여러분 앞에서 뭔가를 한번 해보도록 머리에 구상을 하고 오늘은 시범적으로 이렇게 나왔기 때문에 한번 열심히 해보도록 하겠습니다. 이제 다음번에는 정우선 선생님, 한빈 선생님, 그리고 또 우리 이은하 선배님 노래, 이은하 선배님 노래 제가 많이 좀 해보려고요. 진성 선배님도 제가 사랑하는데요. 예, 진성 선배님 제가 시간 날 때 찾아뵙겠습니다. 그러면은 또 신청곡 막걸리 한 잔 이번에는 계속해서 허야한테 마이크를 넘겨서 여러분과 함께하는 시간 가져보도록 하겠습니다. 시간 관계상 긴 말은 필요 없고요. 자, 바로 우리 허야 마이크 넘깁니다. 잘해. 웃으면서 너 오늘 뭐 잘못한 거 있니? 불만 있니? 좀 웃어라. 알았지? 왜 가을이 너네 엄마 가을이 없어서 그러냐? 그냥 네가 이해하고. 알았지? 안녕하세요. 반갑습니다. 반갑습니다. 마이크 소리가 키워지는데 이게 이게 최대치고 최대치야? 일단 이렇게 이거야? 에코가 이거 아니 이거 두 개 넣으면 돼. 일단은 제가 이게 이렇게 생방송은 또 처음이고요. 어떻게 해야 될지 잘 모르겠지만 그래도 오늘 제가 기분이 살짝 안 좋습니다. 기분이 정말 안 좋아요. 왜 기분이 안 좋냐면은 일단은 아무리 가족관계라도 지킬 건 지켜야 되는 선이 있잖아요. 오면서 물어봤어요. 엄마한테, 순심 부모님한테 여쭤봤는데 오늘은 내 페이가 얼마냐고 여쭤보니까 어떻게 실시간 방송 나가는 것만으로도 감사해야지 이렇게 말을 하더라고요. 제가 그때 당장 차에서 뛰쳐내려고 했는데 붙잡으면서 알겠어, 조금이라도 줄게 이렇게 말을 하셔가지고 오긴 왔습니다. 그러면 첫 번째 노래로 막걸리 한 잔 신청해 주셨는데 그 곡 한번 하고 저도 한번 해보도록 하겠습니다. 근데 어떻게 저는 엄마를 이렇게 순심 부모님을 따라올 때마다 그게 있더라고요. 저번에 팬 미팅 가서도 어떻게 주인공보다도 이렇게 옆에 있는 엑스트라가 마이크를 더 많이 잡고 더 고생을 하는지 보신 분들은 아실 겁니다. 그때도 저만 고생했는데 오늘도 뭔가 저만 고생할 것 같은 느낌이 듭니다. 그러면 막걸리 한 잔 올려드리도록 하겠습니다. 내가 들었어서 들으면 안 되지. 이게 버터를 부르구나. 이거 꺼진 거고. 이거 하나만 더 줘요. 하나만 더 줘요. 하나만. 온몸에 손을 잡아물어 막내 아들 잠가던 날 아버지
이거를 읽어보면은 지금 속초바다님, 단골 미디어님 들어오시네. 반가워요. 그리고 철수님께서 막걸리 한 잔. 그리고 속초바다님께서 허약품바 열심히 응원합니다. 감사합니다, 속초바다님. 그리고 별지기님께서 막걸리 한 잔 구수합니다. 화이팅이라고 하시는데요. 정말 저도 이 노래가 정말 좋은 것 같다고 생각을 합니다. 우리 철수님이 잘한다, 감사합니다. 그리고 우리 트로트 장군한타님께서 트로트 장군한타님께서 신청곡 해도 될까? 요즘 옹이라는 노래가 너무 좋은데 혹시 그 조항조님의 옹이 말씀하시는 건가요? 옹이 실은 제 팬카페 이런 데서 제 PR 살짝만 하겠습니다. 왜냐면 이 집이니까 제 팬카페에 우리 제 이만식님이라고 계시는데요. 그분도 옹이라는 노래를 정말 좋아하시더라고요. 제가 그래서 그 노래를 해드리려고 연습을 해봤는데 저랑 좀 노래가 너무 어려운 것 같아요. 그래도 한번 들어왔으니까 한번 옹이 노래 한 곡 올려드리도록 하겠습니다. 조항조 가수님의 옹이. 다 거의 다 찾았네. 옹이 거든 산 글자 들지. 거의 다 갔는데. 너는 말해. 근데 내가 이게 또 이게 방송이 인터넷 방송이 처음이라서 뭐를 해야 될지를 그리고 모르겠어요. 너 내 카페에 있는 사람한테 자극 걸지 마. 그리고 지금 마이크 잡은 사람이 대장이니까 저한테 좀 붙지 말아주세요. 말 걸지 말아주시고 제가 알아서 합니다. 그리고 여기 앉아 계신 분은 어디서 많이 뵌 것 같은데요? 나도 많이 봤어. 난장에서 많이 보셨죠? 그쵸. 제가 근데 얼굴을 아는데 제 닉네임을 잘 모릅니다. 영희. 예? 영희. 영희님이요? 많이 보셨나요? 그리고 철수님. 철수님은 누구시죠? 이분이 철수님이죠? 아닙니다. 네, 그러면은 옹이 준비됐나요? 그러면은 옹이 한 곡 더 올려드리도록 하겠습니다. 감사합니다. 은사가 좋아하시죠? 우리 석방장님께서 좋아하시는 다음 곡 은사나가면서 광고 한번 보여드리도록 하겠습니다. 지금까지 옹이었습니다. 감사합니다. 좀 건들죠 좀. 아이고. 잠시만요. 일단은 약속은 약속이니까. 왜 안 멈추지? 아니 하는 중이야. 옹이. 근데 제가 실은 이 노래를 진짜 못해요. 옹이란 노래를. 그래서 여기서 알고 계셔가지고 그런지 딱 알아서 끊어주시네요. 옹이를. 여기 그래도 해줘. 설중배님 부르면 돼요. 그 다음에 군산하나. 설중배님 불러주면 돼. 이거 한 곡 하고 죄송합니다. 그냥 원키로 난 무조건 그리고 못 믿겠어. 나 이제 이쪽 음역을 못 믿겠어. 그냥 음역은 그냥 에코만 눌러주세요. 근데 오기를 내가 곤란하죠 지금. 그냥 원키로 내리고 막 아니 내려가잖아. 내 키가 있는데 자꾸 키를 뒤에서 망가뜨려. 사랑이라
예의가 발라야 돼요. 노래가 끝나면은 항상 인사, 시작 전에 인사. 저는 이렇게 예의를 배우고 자랐기 때문에 이렇게 됐습니다. 옹이 노래 참 좋은 것 같죠? 근데 제가 아직 연습을 잘 못해가지고 다음번에 꼭 잘 하도록 하겠습니다. 그러면 우리 김영희님께서 군사나가를 신청해 주셨는데요. 그러면 이제 김영희님의 군사나가 한 곡 더 올리고, 그리고 NJ 트로트 장군남타님은 난타하게 하시는 분이신가요? 내가 땡겨. 템포는 빠르게 해야 돼. 빠르게 해야 신나더라고. 이게 노래 선택하면은 템포가 135니까 155까지 올리고. 저도 그러면 이번에는 신청곡 한 번 더 군사나가 한 곡 올려드릴 건데요. 제가 이거 하는 동안 얘 이거 보니까 신난다 하시는 분들은 또 신나는 곡 신청해 주시면은 제가 아는 하나에서 계속 이어서 쭉쭉 해드리도록 하겠습니다. 오늘도 괜히 따라와가지고 나만 고생하게 됐습니다. 그러면은 신청곡 군사나가 한 곡 더 올려드리도록 하겠습니다. 감사합니다. 됐다. 그래도 바꾸셨네. 너 이거는 알고 해야 된다. 내가 장구하면 장구의 신이다 내가. 근데 내가 널 데리고 사는 죄로
장구를 안 치고 내가 너한테 양보한 거다. 알았냐? 직접 치세요. 나 힘들어 죽겠으니까. 아니야. 애기를 잘 키워야 돼. 자, 내가 품바게에서는 몸매면 몸매, 키면 키, 인물이면 인물, 장구 하나는 내가 끝내주는데. 그럼 양보. 요즘 그 열심히 새로운 해. 병이 있더라고요. 허언증이라고. 네, 살짝 허언증 증세를 보이고 계십니다. 그리고 내가 미스터 트롯에 나오라고 초청을 받았는데, 그리고 내가 시간이 없는 관계로 내가 거기들 방송국에 내가 못 갔다. 알겠어. 이런 사람이다 내가. 근데 지금 미스터 트롯이죠? 거기 문 앞에 내가 가려다가 초청이 들어왔는데, 거기서 KBS에서 했냐 어디서 했냐? KBS가 내 안방이요. 거기서 주문이 들어왔는데 내가 거기를 안 가고 바빠서 내가 못 갔어요. 노래면 노래, 장구면 장구 끝내줘요 내가. 몸매면 몸매, 키면 키, 노래면 노래. 얼마나 훌륭한 아들 낳았어. 뭔가 봐. 그리고 니거 허야 노래 내가 얘 가수 시키느라고 내가 진짜 한 15년을 보컬 키 크게 하려고 운동시켰지. 그리고 피아노 가르치느라고 한 15년 가르쳤지. 먹였지. 운전면허 가르쳤지. 이거 가르쳤지. 그래갖고 내가 서진이가 나이 먹어갖고 서진이가 죽으면은 그 새끼 죽지도 않아. 근데 서진이가 죽으면 얘가 그 뒤를 잇게 하려고 서진이를 위하여 내가 얘를 낳아서 키워놨어. 이런 사람이요 내가. 근데 서진이 그놈의 자식이 이 녀석이 그 심정을 아나 모르겠어. 그리고 그 매니저님이 나한테 전화한다고 했는데 아직까지 전화가 없어요. 뒤를 잇겠다고. 매니저님 전화번호 네가 가지고 있지. 그리고 내가 한 가지는 뭐냐면은 내가 저기가 내 거 있잖아요. 전화기를 내가 잊어버렸어요. 잊어버렸기 때문에 전화기가 싹 날아가갖고 전화 오는 사람만 받아갖고 다시 입력을 해요. 그래갖고 내가 안 걸 때는 전화번호가 없어서 못 거는 거니까 그렇게 알고 계셔요. 아셨죠? 열심히 해. 노래 그 순심아 듣고 네 노래 그리고 허야 노래 내가 이것도 한 곡 해줬어요. 우리 저기 한빈 선생님한테 작사 작곡 받아갖고 했으니까. 언니 어디 가요? 꼬라지 났어? 어디 가? 오줌 싸러 간다고? 하필이면 이때 오줌이 마렵냐. 자 그러면 선배님이 해줄게. 알았지? 너 하는 거. 뭔 노래냐면 이제 네가 좀 서진이 노래 밀어 이거 한 곡 해. 밀어. 그리고 신청곡 안 했어요? 어린애들은 막 부려먹어도 되니까 신청을 하셔. 신청. 그리고 좀 보기가 조금 그래도 이해하고 보세요. 알았죠? 얼마나 살려고 먹고 살려고 노력하요. 살찐 바람에. 그러면 옷을 한 벌씩 해주시든지 해주든지. 옷이 없어가지고 적어졌네 옷이. 옷이 적어. 철수님이 하나 해줄래요 옷? 어디 갔어? 그리고 철수님이 저한테 옷 한 번 해준다고 약속했으니까 이제 철수님 하나 해줄 것이고, 부산에 우리 회장님이 또 허야 옷 하나 해줄 것이고. 네 옷 누가 해준다고 그랬냐? 우리 원영희님이 나 옷 한 번 해준다고 그랬는데 아직까지 안 해줘요. 옛날에 그 노래만 신청할 줄 알지 까치가 울면 뭐 옛날에라고 해줬대나 어쨌대나. 그래도 첫사랑은 있어갖고 그래 맨날 나만 보면 옛날에 해달라고. 얼른 해. 그러면 말 나온 김에 서진이 형의 노래 밀어 그리고 사랑한 아이 두 곡 해서 한 번 더 장구 치면서 신나게 한번 가보도록 하겠습니다. 그러면 이번엔 좀 근데 내가 이게 장구를 치면서 혹시라도 이게 뒤에 있는 이 비싼 것들 부실까봐 무서워가지고 제대로 못하겠지만 그래도 한번 신경 쓰면서 해보도록 하겠습니다. 그러면 밀어 사랑한 아이 한번 더 올려드리도록 하겠습니다. 감사합니다.
이게 살이 찐 게 아니라 못 먹어서 부은 거예요. 그리고 이거를 내가 한 거다 이거. 그리고 언니야 간다님 반갑습니다. 열심히 하겠습니다. 열심히 살겠습니다. 이거 제가 만든 거예요. 이거 이쁘게 입으려고 만든 거예요. 예쁘죠? 예, 그리고 우리 허야랑 열심히 할게요. 그리고 언니야 간다님, 우리 또 철수님, 또 임철순이요 있는데. 임철수님, 그리고 별지기님, 언니야 간다님, 원영이님, 그리고 또 속초바다님, 임철수님, 이게 다구나. 그리고 들국화님, 그리고 별지기님, 언니야 간다님, 원영이님, 예, 그리고 단골 미디어, 이거 아니구나. 감사합니다. 원영이님, 예, 진심으로 감사합니다. 이렇게 인사하면서 해, 애기야. 알았지? 말을 하기도 전에 자꾸 마이크 뺏어가 놓고 인사를 하면서 하라니 진짜 무슨 신분인지 모르겠습니다. 이거 한번 받아봐요. 지금 보면은 김영희님께서 고창에서 왔어요. 신청해 주신 건가요? 아 근데 제가 그 노래는 몰라가지고 그건 이따가 내일 배워서 알려드리기 전에 이 뒤는 조그만 사람이 알기 때문에 이따 저분께서 해주실 겁니다. 아이고 그러면은 저도 좀 이렇게 자꾸 장구만 치면 물리니까 저도 좀 잔잔한 노래로 역시 이렇게 주인공이 순신 부모님이다 보니까 순신 부모님한테는 이 신청곡이 많이 올라오는데 저한테는 별로 없는 것 같습니다. 그럼 잔잔하게 뭔 노래를 할까? 잔잔한 거. 어때 어울려? 아까 보니까 그 미안해요라는 고객 지정곡이 있더라고. 오랜만에 미안해요. 미안해요 힘들었다면. 이 노래는 잘 모르나 좀 대중적인 노래 해야 되나요? 그쵸? 그러면은 이거 말고 남자는 말합니다. 아니면은 뭔 노래? 아까? 뭐 고창에서 왔어요. 그거 신청했어? 그럼 나 이거 하고 이제 볼까? 그러면 어차피 여기는 보니까 지금 16명의 시청자 나오고 계시는데 랩팬이 하나도 없는 것 같습니다. 그런 관계로 이곡 하고 찍어주도록 하겠습니다. 역시나 나였어요. 하나뿐인 나였어요. 32살이 편이 들어 이것이 영가서 나의 아니다. 나를 사랑하는 이같이 살아오. 바보같이 착한 사람아. 남자는 말합니다. 고맙고요 감사해요. 오직 너와 나를 사랑하오. 지금 이 순간에도 너희가 댓글을 읽어보면은 속초마당님께서도 지금 제가 너를 하고 있는 별미기님이랑 속초마당님께서는 이뻐요. 철수 수밖에 없네요. 잘 나와요.